뭐야? 정인아, 술도 마셨냐? 안 마셨어요. 치킨도 안 먹고. 이 녀석이 어서 잘했다고 군소리야. 너 당장 저기 가서 손 들고 서 있어. 어서 와. 다녀왔습니다. 왜 다들 안 자고 나와 계세요? 이제 뭐냐. 아휴, 내가 그냥 속상해서 못 살겠다. 정이, 벌이 손해해? 야, 승근아. 정이, 뭐 잘못 저질렀냐? 실습도 땡땡이치고 치킨집에서 놀다 왔대. 땡땡이 안 쳤거든. 원래 시간 다 채우고 나간 거야. 실습하는데 원장님이 다 얘기했다. 그럴 수도 있지. 정이야, 이제 됐어. 손 내려. 자, 이제 큰오빠한테만 말해봐. 치킨이 그렇게 먹고 싶었어? 내가 어린 애인 줄 알아? 내 마음 아는 사람은 하나도 없어. 우리 집에서. 잔뜩 물났네. 사춘기야, 사춘기. 얼른 들 자거라. 네. 자, 이거 초고. 나 혼자 애새 키워봐라. 이거야. 그래서 그렇게 훌쩍 먼저 간 거야? 이 집은. 내 마음 아는 사람을 끝내. 내 마음 아는 사람을 얘기했습니다. 고소. finite. 아멘